호스기 하일랜드 아웃코스 1번 홀입니다. 파4. 굿샷. 굿샷. 호스기 하일랜드 1번 홀 아웃코스 세컨샷입니다. 아이고 짧은 것 같다. 약간 찍혀 맞으면서 조금 열렸어요. 세컨샷입니다. 나이스 온. 1번 홀 버디 찬스. 아 쎘네. 1번 홀 파4. 약한 것 같은데? 약해. 아닌데 내가 볼 때 라인은 잘 봤어. 오케이. 아유 보기. 2번 홀. 오 굿샷. 좋다. 고수기 2번 홀 파4입니다. 아유. 2번 홀 세컨샷입니다. 굿샷. 잘 맞았어. 2번 홀 세컨샷. 좀 짧은 것 같은데? 오 나이스 나이스. 오 와우 정확했어. 고수기 2번 홀 버디팟. 너무 세다. 나이스. 2번 홀 버디 찬스. 어머 어머. 아유 빨리 넣어. 아이고 파해. 아깝다. 나이스 파. 파팟. 아이고. 너무 많이 봤나 보다. 3번 홀. 3번 홀 파4. 굿샷. 3번 홀 세컨샷입니다. 그냥 아이고. 나이스 온. 3번 홀 파펫. 나이스 파! 오, 잘했다. 4번 홀 파3. 나이스. 나이스 온. 4번 홀 파3입니다. 110. 됐다. 땡겼어. 4번 홀 파8입니다. 까비. 아깝습니다. 4번 홀 파3입니다. 나이스 버디! 잘했어. 5번 홀 파5. 굿샷. 5번 홀 파5. 굿샷. 괜찮아. 괜찮아. 5번 홀 세컨샷입니다. 파5. 굿샷. 잘한 것 같은데? 5번 홀 파5 세컨샷입니다. 굿샷. 약간 오른쪽. 세컨샷입니다. 나이스 온. 5번 홀 버디 펫. 오. 좀 센 것 같아. 아닌가? 나이스.
오케이, 오케이. 파팟. 나이스 파. 6번 홀 파포입니다. 굿샷. 되게 잘하네 오늘. 6번 홀 파4입니다. 괜찮아, 들어와. 6번 홀 파4 세컨샷입니다. 아이고 제가 한거 조금 맞아. 어. 이게 약간 6번 홀 세컨샷입니다. 티샷이 엄청 멀리 왔어요. 아깝다 어프로치. 온 나이스 온. 6번 홀 세 번째 샷입니다. 나이스. 굿. 6번 홀 파펫. 가비. 오케이, 보기. 6번 홀 버디 찬스. 나이스. 아이고. 들 봤네. 나이스 파. 7번 홀 파5야? 파4. 굿샷. 약간 땡겼어. 오른 왼쪽. 7번 홀 파4입니다. 굿샷. 들어갔어. 7번 홀 세컨샷. 그래. 7번 홀 세컨샷입니다. 너무 길면 안 된다. 나이스. 1번 홀 버디 찬스. 옵니까? 잘했는데. 나이스 파. 6번 홀 버디 찬스입니다. 오늘 왜 이래? 내가 이번 홀에서 그랬어요. 8번 홀 파3. 110? 115 미터. 좀 길었나? 8번 홀 파3. 굿샷. 너도 약간 땡겼다. 올라가. 아이고. 8번 홀. 파3. 오, 아까비. 잘했어. 1번 홀 버디 팟. 괜찮았는데. 아이고. 어떻게? 9번 홀 파5입니다. 굿샷! 모잘공인데? 떨어지는 거 안 보였어. 9번 홀 파5. 오케이. 9번 홀 세컨샷입니다. 파5. 아이고, 오른쪽으로. 9번 홀 세컨샷입니다. 굿샷! 오! 왼쪽. 9번 홀 세컨샷입니다. 5 서드샷입니다. 아유, 좀 더 치지. 아깝다. 9번 홀 파5 네 번째입니다. 그렇지. 그래도 네 번째 파5. 아이고. 이거 털퍼덕 이거. 다시 해. 아유, 진짜. 여기까지 다 와가지고 진짜.
아유, 진짜. 팝팟. 안 먹냐? 나이스. 보기인가요? 나이스 보기. 파파이브 파팟입니다. 오, 나이스. 잘했습니다. 10번 홀 파포 핸디캡 2번 홀. 굿샷. 드라이버 잘 맞습니다. 인코스 10번 홀 파4. 괜찮아? 인코스 10번 홀 세컨샷입니다. 나쁘지 않은 것 같은데? 어머, 짧았어. 짧았어? 세컨샷입니다. 10번 홀. 자기도 짧았어. 10번 홀 세 번째입니다. 아이, 짧아. 10번 홀 파퍼십니다. 보기. 10번 홀 보기 팟이에요. 나이스. 내리막 120m. 11번 홀 파3. 좋은 것 같은데? 짧았어. 거리는 나쁘진 않은데. 11번 홀 파3입니다. 벌써 나쁘지 않은데. 쪽으로 떨어졌네. 맞았어. 잘한 것 같은데? 잘했어. 하지만 나오세요. 나이스 파. 11번 홀 파3 버디펫입니다. 날씨가 너무 좋습니다. 아이, 파팟 좋습니다. 나이스. 12번 홀 파4 383야드. 와우. 뽕샷 아니야 저거는? 근데도 많이 간다. 카트 들어 타고 올라갔어. 12번 홀 파4. 굿샷. 잘 맞았다. RP 쪽으로 가네. 나이스. 12번 홀 세컨샷입니다. 나이스 원. 12번 홀 세컨샷. 아이, 두꺼워. 12번 홀 파4 세 번째입니다. 나이스. 좀 셌다. 12번 홀 파팟. 잘했는데 약했어. 나이스. 버디 찬스. 12번 홀. 잘했어요. 나이스 파. 13번 홀. 와, 엄청 떴어. 13번 파4. 13번 홀 세컨샷. 잘할 것 같은데? 나이스 원. 13번 홀 세컨샷. 굿샷. 잘했어 지금. 13번 홀 버디 찬스.
아. 나이스 파. 13번을 버디 팟입니다. 오르막. 오! 나이스 버디. 잘했어. 감사합니다. 14번 파5입니다. 굿샷! 와우, 좋다. 자, 여기 탄도가 엄청 높아졌어. 14번을 파5. 아, 좀 늦었어. 14번을 파5 세컨샷입니다. 그렇지. 14번홀 파5. 와. 4번을 세 번째 샷. 자. 나이스. 나이스 온. 서드 샷입니다. 나이스 온! 오! 아니, 굴러가네. 올라가네. 파5 버디 팟. 갑니까? 아. 14번을 버디 팟입니다. 세다. 아, 세네. 아. 에이. 14번을 파팟. 파5. 나이스. 15번홀 파포. 오, 좋아. 15번을 아이. 15번홀 세컨샷. 너무 세게 쳤다. 나이스 온. 15번을 세컨샷. 샷. 그렇지. 15번을 약한 것 같아. 파팟. 약해. 아, 또 보기. 15번 홀 버디 찬스. 버디! 버디! 두 번째 버디. 아, 코스기 글씨 안 보여, 여보. 반대로 해야 돼, 반대로. 반대로. 축하합니다. 좋겠다, 씨. 나 똑같이 버디 찬스인데. 나는 포기하고. 시가 뭐야? 16번홀 파4 핸디캡 1번홀입니다. 굿샷. 잘 갔어. 잘 갔어. 오른쪽. 잘 갔노, 나이스 온. 16번홀 파팟이에요. 파4 핸디캡 1번홀이었습니다. 아, 까비. 나이스 보기. 버디야? 아니, 파. 파. 에휴, 많이 가네. 나이스 보기. 17번 홀 파3입니다. 아침보다 지금 되게 안개가 걷혀가지고 아소산 경치가 너무 멋있어요. 1번 홀 파3. 나이스 온. 왜 이렇게 그냥. 17번홀 파3. 조금 왼쪽. 오케이, 같은 방향. 17번 홀 파3 버디 펫. 올라가나? 아이고. 17번 파3. 왼쪽을 보라니까 왜 오른쪽으로 와? 파팟.
나이스 파. 와. 8번 홀 파5. 굿샷. 오, 좋습니다. 18번 홀입니다. 파5. 5 세컨샷입니다. 네. 또. 그렇지. 파5. 오, 투원 가능하겠다. 오난 것 같은데? 올라왔어? 파5 세컨샷 18홀입니다. 굿샷. 어디까지 갔냐? 오, 헉, 뭐야? 아, 거의 근처까지 갔다. 18홀 세 번째 샷입니다. 나이스 어프로치. 18번 홀 세 번째. 아이. 너무 조금 나온 것 같은데? 한 10m 떨어뜨리려니까 너무 짧게. 고스기 아일랜드 18번 홀. 어디 찬스? 약해. 투원이었구나. 파5가 투원이었어. 파파. 나이스 파. 18번 홀 버디 찬스 3온 했습니다. 나이스 버디. 오늘 세 번째 버디. 빠지네.